สวัสดีครับ มาชมแนวทางตำลาวเนาะครับเนาะ มื้อก่อนผมเน้นให้เนาะ นี่เนาะ 69 เนาะครับเนาะ งวดที่ผ่านมาเนาะครับเนาะ ของวันที่ 29 เนาะครับเนาะ ตัวนี้ก็ 0330 เนาะครับเนาะ นี่ 039 แล้วก็ 69 ตัวนี้ให้ชุดใหญ่เขาเบิดทั้งสองเนาะครับเนาะ เขานี่เนาะ 69 03 เนาะ ชุดใหญ่เนาะครับเนาะ มา เอามาจับชุดใหญ่เนาะครับเนาะ นี่ ของเฮาสิตรงอยู่ 8 เนาะครับเนาะ 80 เนาะครับเนาะ ลองมาจับชุดใหญ่เอาอีกเนาะครับ โอ้ มันบ่อันนี้ปานใดเนาะครับเนาะ เพราะว่าอันนี้เขียนบ่ถนัดเนาะ 68 88 เนาะครับเนาะ 89 เนาะครับเนาะ 80 80 89 80 81 เนาะครับเนาะ 82 83 เนาะครับเนาะ 84 0 เนาะครับ 06 09 เนาะครับเนาะ 08 มีแล้วเนาะครับ 00 01 เนาะครับเนาะ 02 03 04 เนาะครับเนาะ 6 ก็ต้อง 68 มีแล้วเนาะครับ 69 เนาะครับเนาะ 06 มีแล้ว 61 เนาะครับเนาะ 62 62 64 65 เนาะครับเนาะ 63 63 เนาะครับเนาะ 6 แล้วเพิ่นมาส่วนนี้ใส่อีก 5 มีบ่ฮะ 5 เนาะครับ มี 5 56 มีแล้ว 58 58 นี่ยัง 58 58 59 50 เนาะครับเนาะ ขออภัยเนาะครับเนาะ บ่ได้เฮ็ดเพราะว่าเขาเปิดเพลงเสียงดังแน่เนาะครับเนาะ 51 52 53 45 นะครับ ก็สิมาตัดแต้มให้เนาะครับเนาะ ตัดแต้มแล้วสิเน้นให้เนาะครับเนาะ แต้ม 4 28 16 แต้ม 6 บ่มีเนาะครับเนาะ แต้ม 7 มีเนาะครับเนาะ แต้ม 7 แต้ม 8 มีเนาะครับเนาะ แต้ม 9 มี แต้ม 0 มี แต้ม 1 มีเนาะครับเนาะ แต้ม 0 มี นี่แต้ม 9 เนาะครับเนาะ 9 แต้ม 2 มีเนาะครับ แต้ม 1 มี เดี๋ยวสิเน้นให้เนาะครับเนาะ เขียนตัวเน้นออกมาอีกเนาะครับเนาะ แต้ม 2 แต้ม 3 แต้ม 4 โอ้ย แต้ม 5 บ่มีเนาะครับเนาะ แต้ม 7 แต้ม 8 แต้ม 0 แต้ม 1 แต้ม 9 เนาะครับ แต้ม 4 แต้ม 3 แต้ม 6 แต้ม 7 แต้ม 8 แต้ม 9 นะครับ เอาตัวเน้นดีกว่า ตัวเน้นสิมีเนาะ เน้นๆ เนาะครับ เน้นๆ เน้นๆ จะมี 86 89 86 89 86 89 80 81 82 38 48 เนาะครับเนาะ ติดหกเนาะครับเนาะ 69 61 60 62 64 เนาะครับเนาะ 65 65 63 63 แล้วก็ติดหยัง 51 ติดหนึ่งเนาะครับ 51 61 มีแล้ว 01 เนาะครับเนาะ 01 61 81 ติดศูนย์ 84 48 นะครับ 58 อยู่ไหน 58 โอ้ ลืม 58 ครับผม 58 เนาะครับเนาะ 68 ก็มีแล้วเนาะครับ 68 68 อยู่ไสล่ะ 86 เนาะครับเนาะ นี่เนาะครับเนาะ เน้นให้แล้วเนาะครับเนาะ ฟังคำเตือนเนาะครับเนาะ เป็นแค่เพียงแนวทาง สูตรหวยมีเข้ามีหลุดเนาะครับเนาะ สร้างมาเพื่อความบันเทิงเนาะครับเนาะ สร้างคลิปเพื่อความบันเทิง บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ ถ้าผิดพลาดขอโทษขออภัยเนาะครับเนาะ เนาะครับเนาะ พิจารณาก่อนสินำเอาไปใช้เนาะครับเนาะ สร้างคลิปมาเพื่อความบันเทิงซื่อๆ เนาะครับเนาะ นี่เนาะครับเนาะ